粵語傳承，我係張弛。中秋節梗係要賞月㗎啦。歷史上寫月亮最出名嘅詩詞，今日一次過教晒俾你。蘇軾：明月幾時有？把酒問青天。李白：床前明月光，疑是地上霜。張九齡：海上生明月，天涯共此時。杜甫：露從今夜白，月是故鄉明。李煜：春花秋月何時了？往事知多少。李商隱：滄海月明珠有淚，藍田日暖玉生煙。王昌齡：秦時明月漢時關，萬里長征人未還。李賀：大漠沙如雪，燕山月似鈎。張若虛：春江潮水連海平，海上明月共潮生。你最中意邊一句啊？評論區寫出嚟啊！張弛喺廣州祝所有朋友中秋節快樂，人月兩團圓。